من قد أنابا وإلى الله استجابا. إن من އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ކަންކަން ކުރަންޖެހޭ ގޮތުންނާ، އަދި އަދާކުރަންޖެހޭ ވަޒީފާގެ ގޮތުން ބައެއް ކަންކަން ކުރުމުގަ ދީނީ ގޮތުން ދަތިތައް ކުރިމަތިވޭ. މެންދުރު ނަމާދު ކޮށްލާއިރުގަ މި މިސާލަކަށް ފަށާ އޮޕަރޭޝަން. އަޅުގަނޑު އިނގޭ މަޣްރިބް ނަމާދަށް ނުނިމޭނެކަން. ނުނިމެންޏާ އަޅުގަނޑަށް އިނގިފަ އޮންނަ ގޮތުގަ މި މެންދުރު ނަމާދަށް އަސުރު ނަމާދު ކޮށްލާގެން އަޅުގަނޑު ފަށާނީ. އެކަހަލަ ގޮތަކަށް އިނގިފަ އޮތީ. ދެން އަޅުގަނޑު ދީނީ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކަށް އެޅޭ ހުރަސްތައް ނުވަތަ އެކަންކަމުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ދަތިތައް. ސުވާލަކަށް އަޅުގަނޑު އަބަދު ހިތަށް އަރާ އެއްޗަކީ، ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ވިޔަސް އަދި އޮފިޝަލެއްގެ ހައިސިއްޔަތުން ވިޔަސް މި ތަމްރީނުތައް ކުރިއަށް ދާއިރުގަ ބައެއް ފަހަރު މި ނަމާދު ވަގުތު އެބަ ވަދޭ. އެހެންވީމަ ނަމާދު ވަގުތު ކިހާ ކުރިޔަކުންތޯ ހުއްޓާލަން ޖެހެނީ، ނޫނިޔާމު ކުޅިވަރު ކުޅެން އުޅެފަ ފެންނުވަރަށް ވުޟޫކޮށްގެން ނަމާދު ކުރެވިދާނެތޯ، ދަނޑުމަތީ ނޫނީ ކޯޓު ތެރޭ ކުރެވިދާނެތޯ؟ އާންމުކޮށް ނަމާދުގެ ކަންތައްތައް އެންމެ ބޮޑަށް މި ބަލަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ ނަމާދު ކުރުމާ، ގުރުއާން ކިޔެވުމުގެ އިތުރުން އަޅުގަނޑުމެން މި ބުރަކޮށް ވަޒީފާގަ މިހެން އުޅޭއިރުގަ ދެން އަޅުގަނޑުމެން އެހާ ބޮޑު އިސްކަމެއް ދީގެން އަހައްމިޔަތުކަމެއް ދީގެން ކުރަން ހުންނާނީ ކޮން ކަހަލަ ކަންތައްތަކެއް ބާއޭ؟ އަޅުގަނޑުމެން މި ދާއިރާގަ މިކަން ކުރުން މީ ކިހާވަރެއް ކަމެއްތޯ، އެއީ ރަނގަޅު ކަމެއްތޯ، ނޫނީ އެ ދާއިރާއަށް ދެއްތޯ މައްސަލަ ޖެހޭނެތޯ، ހަމަ ހިތަށް އަރާ އެއްޗެއް ދެން. ވަރަށް ބޮޑަށް ޔަގީން ވަންދެން ހޯދަން. އޭގެ ތެރެއިން ވަރަށް ގިނަ ފަހަރު ފޮތް ކިޔައިގެން ނޭނގޭނެ ދޯ އެންމެ ހިތްހަމަޖެހޭ ޖަވާބެއް. ބައެއް މައްސަލަތަކުގެ ޚިލާފު ހުންނާތީވެއާ، އެކި ޢިލްމުވެރިން ބައެއް ކަންތައްތައް އެކި ގޮތްގޮތަށް އެކްސްޕްލެއިން ކޮށްދެއްވާތީ، ބަޔާން ކޮށްދެއްވާތީވެ އޮޅުން އަރާ. އެހެންވީމަ ހަމަ ފޭސް ޓު ފޭސް ޝޭޚަކާ ބައްދަލު ކޮށްލުމަކީ އަސްލުގަ ކުރަންޖެހޭ ކަމެއް. ކޮންމެ ދުވަހަކު ވެސް މިދަނީ ވަޒީފާއެއް ގޮތުގަ މި އެއާޕޯޓަށް ދަތުރު ކުރަން ވެގެން. އެހެންވެ އަޅުމެން ދަތުރުވެރިންނަށް ވާނެ ބާއޭ ނޫނިއްޔާ މި ޓިކެޓު ގަނެގެން މި ޕެސެންޖަރުންގެ ގޮތުގަ ދަތުރު ކުރާ މީހުން އެކަނި ބާއޭ މި ދަތުރުވެރިންނަށް ވާނެ. ނޫނީ މި ދަތުރަކަށް ވަނީ ކިހާ ހިސާބަކުން؟ އިސްލާމް ދީނުގެ ނަޒަރިއްޔާއިން، އިސްލާމް ދީނުގެ ޢިލްމުވެރިން ކިބައިން އަހާ އޮޅުންފިލުމަށްޓަކާ އަޅުގަނޑު މި ހުށައަޅާދެނީ ޝޭޚަކާއެކު ކޮފީއަކުން.